హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారా? నేను బాగున్నాను. నేను మీ రత్నారావు. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మనం ఎక్కడికి వచ్చామో తెలుసా మీకు? ఏంటి ఇంత వింతగా ఏంటిదో రాసింది అనుకుంటున్నారా? పక్షుల అభయ అరణ్యంకి వచ్చామండి, బర్డ్ సెంచురీ. సో ఇక్కడ చాలా రకాలైన బర్డ్స్ ఉంటాయండి, పక్షులు. మన లోపలికి వెళ్ళి చూద్దాం రండి. ఈ పక్షుల అభయారణ్యం అనేది తమిళనాడులో ఉందండి. తమిళనాడులో ఈరోడ్ అని ఒక డిస్టిక్ ఉందండి. ఆ డిస్టిక్లో వెల్లోడు ఉందండి. ఆ వెల్లోడు అనే ఊర్లో ఉందండి. ఇది మనం వెళ్ళే రూట్ అండి. అది మెయిన్ ఎంట్రన్స్ అండి. ఇది రైల్వే స్టేషన్ నుంచి 10 కిలోమీటర్స్ దూరంలో ఉందండి. ఇది మెయిన్ ఎంట్రన్స్ అండి. బోర్డు పెట్టారు చూడండి అండి. ఇప్పుడు మనం మెయిన్ గేట్లోకి ప్రవేశించామండి. ఈ పక్షుల అభయ అరణ్యంలోకి చూడండి, బర్డ్ సెంచురీ. ఇది మెయిన్ అండి. ఈ పక్షుల్ని మంచిగా చెక్కారండి శిల్పకళాకారులు. చూడండి అండి ఎంత బాగున్నాయో. ఇప్పుడు ఇక్కడ చెక్కిన పక్షులన్నీ మనం అక్కడ వాటర్లో చూస్తామండి. చాలా బాగుంది కదండి ఈ పక్షుల అభయారణ్యం. ఇది వచ్చేసి టికెట్ కౌంటర్ అండి. ఇక్కడ టికెట్ తీసుకుని మనం లోపలికి వెళ్ళాలండి. టికెట్ కౌంటర్ దగ్గర కూడా చూడండి పక్షి ఆకారంలో చెక్కారండి. చాలా బాగా పెయింటింగ్ చెక్కారండి. ఇక్కడ టికెట్ వచ్చేసి 25 రూపాయలండి. 5 సంవత్సరాలు దాటిన పిల్లల దగ్గర నుంచి టికెట్ తీసుకోవాలండి. ఈ పక్షుల గురించి ఈ శిలాఫలకం మీద చాలా బాగా వివరంగా రాశారండి. తమిళంలో ఉంది. ఇక్కడ వెల్లోడ్ బర్డ్ సెంచురీ అని ఒక బోర్డు ఉందండి. దీని లోపల 2 రూమ్స్ ఉన్నాయి. ఈ రూముల్లో చాలా అందమైన పెయింటింగ్ వేశారండి. చాలామంది ఇక్కడికి వచ్చి ఫోటో షూట్ చేస్తారండి. చిన్నపిల్లలతో వచ్చి చక్కగా మనం ఎప్పుడు ఇన్ని బోర్డ్స్ మామూలుగా చూడం కదండి పక్షుల్ని. చిన్నపిల్లలకి మనం ఎక్స్ప్లెయిన్ చేయడానికైనా, చిన్నపిల్లలు చూపించడానికైనా, అలాగే ఫోటోలు తీసుకోవడానికైనా చాలా బాగా అందంగా చెక్కారండి పెయింటింగ్ని. చాలా బాగుంది ఫ్రెండ్స్. ఈ పెయింటింగ్ చూడడానికి చాలా అందంగా ఉంది ఫ్రెండ్స్. రియల్ ఇమేజ్తో కళ్ళకు కట్టినట్టుగా వేశారండి పెయింటింగు. చిన్నపిల్లలు చాలా లైక్ చేస్తారండి ఈ పెయింటింగ్ని. మామూలుగా చిన్నపిల్లలు బర్డ్స్ని అంత దగ్గరగా ఎక్కువ చూడడానికి ఇష్టపడరు కదండి, భయమేసి. కానీ ఈ పెయింటింగ్ చూస్తే పిల్లలు అన్ని రకాల పక్షులను కూడా ఇష్టపడతారండి. అంత బాగా వేసారండి న్యాచురల్ కలర్స్తో. చాలా బాగుంది ఫ్రెండ్స్. మీరు ఎప్పుడైనా పిల్లలతో వచ్చి ఎంజాయ్ చేయడానికి చాలా మంచి ప్లేస్ అండి. మనం ఇంకొంచెం ముందుకెళ్తే ఒక సరస్సు వస్తుందండి. ఆ సరస్సులో ఉన్న పక్షులన్నీ ఇక్కడ గోడ మీద పెయింటింగ్ లాగా వేసారండి. ఇక్కడున్న పెయింటింగ్ రూపంలో వేసిన పక్షులన్నీ అక్కడికి వస్తాయి అంటండి. ఈ పక్షులు నవంబర్ నుంచి ఫిబ్రవరి నెల వరకు ఇక్కడికి వస్తాయి అంటండి. బాగా వచ్చి ఇక్కడ నివాసం చేస్తాయి అంటండి. చూడండి పక్షులు. నవంబర్ నెల నుంచి ఫిబ్రవరి నెల వరకు ఈ పక్షులు ఇక్కడికి వలస వస్తాయండి. ఇక్కడ వలస వచ్చి ఇక్కడ మళ్ళీ మనకి సమ్మర్ స్టార్ట్ అవగానే మళ్ళీ వేరే ప్రాంతానికి వెళ్ళిపోతాయండి ఈ పక్షులన్నీ. వేరే దేశాల నుంచి కూడా వస్తాయండి పక్షులు ఇక్కడికి. ఇప్పుడు ఈ బ్లూ కలర్ పక్షిని చూడండి. ఇది ఇక్కడ చాలా ఫేమస్ అండి. మనకి ఇప్పుడు అక్కడ నది సరస్సులో కూడా కనిపిస్తుందండి. చూడండి పక్షులు ఎంత అందంగా చక్కగా పెయింటింగ్ వేసారండి. కళ్ళకు కట్టినట్టుగా వేసారండి. చాలా న్యాచురల్ కలర్స్తో ఉపయోగించారండి, వేసారండి పెయింటింగ్ అన్నది. చాలా బాగుంది ఫ్రెండ్స్. ఇక్కడ చాలా రకాలైన బాతులు ఉన్నాయండి. మనకైతే 2-3 వెరైటీస్ అయిన బాతులే తెలుసు కదండి. కానీ ఈ సరస్సులో చాలా రకాలైన బాతులు ఉన్నాయండి. అలాగే గుడ్లగూబలు కూడా చాలా వెరైటీస్ అయిన గుడ్లగూబలు ఉన్నాయండి. చూడండి గుడ్లగూబ. సరస్సును చూద్దామండి ఇప్పుడు మనం. ఈ వంతెన వెనకాల కనిపించేదంతా పెద్ద సరస్సు అండి. ఇది 200 ఎకరాల విస్తీర్ణంలో ఉంది. ఆరంభంలోనే మనకు పక్షి కనిపించింది చూడండి. ఈ మొత్తం స్టేట్ గవర్నమెంట్ ఆధీనంలో ఉందండి ఈ బర్డ్ సెంచురీ అన్నది. 2012లో స్టేట్ గవర్నమెంట్ దీన్ని ఆధీనం చేసుకుందండి. అప్పటి నుంచి దీన్ని బాగా డెవలప్ చేసిందండి. ఈ చుట్టుపక్కల ప్రాంతాల నుంచి అలాగే టూరిజం చేయడానికి కూడా ఇక్కడికి వచ్చి చూస్తారండి. అలాగే స్కూల్ పిల్లలకి ఎక్స్ప్లెయిన్ చేయడానికి కూడా స్కూల్ పిల్లల్ని, కాలేజీ పిల్లల్ని కూడా ఇక్కడ తీసుకొస్తారండి. వీకెండ్లో అయితే చాలా కొంచెం బిజీగా ఉంటుందండి, ఫ్యామిలీతో వస్తారండి. అలాగే మరి ఇక్కడ ఫోటో షూట్ చేస్తారండి ప్రెగ్నెంట్ లేడీస్, అలాగే మన బర్త్డే ఫంక్షన్కి, అన్నప్రాసనకి, ఇలాంటి వాటికి ఇక్కడ ఫోటో షూట్ చేయడానికి కూడా చాలా అనువుగా ఉంటుందండి.
ఈ సరస్సు నిండా చాలా తామర పువ్వులు ఉన్నాయండి. అలాగే చేపలు కూడా ఉన్నాయి పక్షులు తినడానికి, జీవనాధారానికి. ఇది సరస్సును చూడడానికి మన టైమింగ్స్ వచ్చేసి మార్నింగ్ 6 గంటల నుంచి ఈవినింగ్ 6 గంటల వరకు అండి. మనము 6కి ఎవరు వస్తారనుకుంటామండి, కానీ అప్పటికే చాలామంది వచ్చేస్తారండి. అంటే మార్నింగ్ పక్షులు ఉంటాయి కదండి, తర్వాత ఆహారం కోసం చుట్టుపక్కల ఊర్లకు వెళ్తాయి కదండి, అందుకే 6 గంటలకే వస్తారండి. చూడండి పక్షులు, ఈ సరస్సు నిండా పక్షులు ఉన్నాయండి. వాటి పేరైతే ఈ కనిపించేది బోట్ అండి. ఇక్కడ డాక్టర్స్ వచ్చి పక్షులకి ఏమైనా అంటువ్యాధులు వస్తే వాటికి ట్రీట్మెంట్ ఇవ్వడానికి ఈ బోట్ను ఉపయోగించి లోపలికి వెళ్తారండి. మనకైతే అనుమతి లేదండి. చూడండి పక్షులు, వాటి పేరైతే నాకు సరిగ్గా తెలియదండి, కానీ చాలా జాతులు పక్షులు ఉన్నాయండి ఇక్కడ. ఇప్పుడు ఇది 200 ఎకరాల విస్తీర్ణంలో ఉందన్నా కదండి, కానీ ఇదంతా మనకు తిరగడానికి కుదరదండి. ఒక 3 కిలోమీటర్స్ మట్టుకే వాకబుల్ డిస్టెన్స్ ఉందండి నడవడానికి. మిగిలిన ప్రాంతంలో మనకు వెళ్ళడానికి అనుమతి లేదండి. చూడండి ఆకాశంలో పక్షులు ఎగురుతున్నాయండి ఈ సరస్సులో. ఇప్పుడు ఈ పక్షులన్నీ వేరే ప్రాంతాలకి ఎగురుకుంటూ వెళ్ళిపోతున్నాయండి ఆహారం కోసం. కెమెరాలోని ముందు కెమెరా వెనక కెమెరా ఆన్ చేసి చూపిస్తున్నా చూడండి. ఇక్కడ పక్షుల వ్యూ పాయింట్ అండి, ఇది సెకండ్ వ్యూ పాయింట్ అండి. ఇక్కడ నుంచి మనం బైనాక్యులర్తో పక్షులను చూడొచ్చండి. చూడండి ఫ్రెండ్స్, ఈ వ్యూ మొత్తం ఒకసారి గమనించండి మీరు. ఎంత చూడడానికి మనసుకి ఎంత హాయిగా ఉంటుందో మీకు. ఉదయాన్నే పక్షుల కిలకిలలు, అలాగే మన సూర్యుడు ఉదయిస్తుంటే చాలా అంటే చాలా బాగుంది ఫ్రెండ్స్. మనసు చాలా ఆహ్లాదకరంగా ఉంది. మీరు ఎప్పుడైనా ఇటువైపు వచ్చినప్పుడైనా, లేక మీరు కూడా పక్షుల్ని ఇష్టపడే వాళ్ళైతే, పక్షుల్ని, చిన్నపిల్లల్ని, పువ్వుల్ని ఎవరు ఇష్టపడకుండా ఉంటారండి. ఎప్పుడైనా ఖాళీ ఉన్నప్పుడు వచ్చి చూడండి. మనసు మటుకు చాలా ప్రశాంతంగా ఉంటుందండి. చాలా పీస్ఫుల్గా ఉంది వాతావరణం అంతా. ఇప్పుడు ఈ వ్యూ పాయింట్ నుంచి మన పక్షుల్ని చూడొచ్చండి బైనాక్యులర్ ద్వారా. చాలా బాగుంది ఫ్రెండ్స్. తప్పకుండా మీరు అందరూ ఒకసారి విజిట్ చేయాల్సిన ప్లేసు. తమిళనాడులోనే కాదండి ఇలా బర్డ్ సెంచరీ ఉన్నది. మన తెలుగు రాష్ట్రాల్లో కూడా చాలా ప్లేసెస్లో బర్డ్ సెంచరీస్, పక్షుల సంరక్షణ కేంద్రాలు ఉన్నాయండి. మనం ఎప్పుడైనా ఒకసారి వెళ్ళి ఈ ప్రకృతితో మమక్యం అయిపోవాలండి. అప్పుడు మనకి మంచి గుడ్ హార్మోన్స్ అన్నవి రిలీజ్ అవుతాయండి మన బాడీలో. మేము రావడానికి మార్నింగ్ 6 గంటలకే వచ్చామండి. ఇది నవంబర్ నెల అవ్వటం వల్ల పొగమంచు కమ్మిందండి. తర్వాత సూర్యరశ్మి వచ్చిందండి. సూర్యరశ్మి వచ్చేసరికి పక్షులు మ్యాక్సిమం చాలా మట్టుకు వెళ్ళిపోయినాయండి. కానీ ఉన్నంత వరకు మేము కవర్ చేయగలిగాము. మీరు వీడియోలో చూడొచ్చండి. ఇక్కడ బోర్డులు అలా పెట్టేసి ఉన్నాయండి. ఇక్కడ ఫేమస్ అయిన పక్షుల బోర్డులు చూడండి ఫ్రెండ్స్. ఇక్కడ మన సరస్సులో బాతులు, అలాగే నీటి కొంగలు అంటాం కదండి, అవన్నీ మునుగుతూ తేలుతూ చేపలను పట్టుకుంటా ఉన్నాయండి. దూరంగా స్కూల్ పిల్లలు కనిపిస్తున్నారు చూడండి, వాళ్ళకి ఎక్స్ప్లెయిన్ చేయడానికి తీసుకొచ్చారండి. ఇదిగోండి ఇక్కడ ఒక రకమైన పక్షి అండి, బ్లూ కలర్ పక్షి. ఇక్కడ బాగా ఫేమస్ అండి. ఇది 200 ఎకరాల విస్తీర్ణంలో ఉందన్నాను కదా ఫ్రెండ్స్. ఈ 200 ఎకరాల విస్తీర్ణంలో వాటర్తో ఫుల్గా నిండిపోయి ఉంటుందండి. ఎప్పటికప్పుడు ఇక్కడ ఆఫీసర్స్ ఈ పాత వాటర్ని తీసేసి కొత్త వాటర్తో ఎప్పటికప్పుడు నింపుతూ ఉంటారండి. కావేరీ నది వాటర్ అండి. చూసారా ఫ్రెండ్స్ పక్షులు ఏ విధంగా ఉన్నాయో. ఇక్కడ ఒక పక్షి కనిపిస్తుంది చూడండి ఫ్రెండ్స్. ఈ సరస్సు ఎప్పుడు నీటితో నిండి ఉంటుందండి. దీన్ని సెమీ డార్క్ బుష్ అంటారండి. సెమీ డార్క్ బుష్ అంటే అక్కడక్కడ పొదలు ఉంటాయండి. ఎందుకంటే మన పక్షులు అక్కడ నివాసం చేసుకోవడానికి, గుడ్లు పెట్టుకోవడానికి, వాటి జాతిని అభివృద్ధి చెందించుకోవడానికి ఇట్లా పొదలు ఉంటాయండి. చూడండి అక్కడ అన్నీ ఎండిపోయిన చెట్లతో కూడి ఉందండి. ఈ పక్షుల కిలకిలలతో నా మనసు అయితే మంచిగా ఆనందకరంతో ఉందండి. చూడండి ఇక్కడ ఎదురు పొద ఉందండి. ఈ పొదల్లో మన గుడ్ల గుబులు ఉన్నాయండి. చాలా ప్రయత్నించానండి వీడియో తీయడానికి, కానీ కుదరలేదండి. ఇది వచ్చేసి నేను 2 కెమెరాలు ఆన్ చేసి చూపిస్తున్నానండి, ముందు కెమెరా, వెనుక కెమెరా. చూడండి ఫ్రెండ్స్, ఇక్కడ ప్రతి చోట ఇట్లా బోర్డులు పెట్టున్నాయండి. ఒక్కొక్క పక్షి గురించి వివరించి చాలా బాగా రాశారండి. ఒక పక్కన తమిళ్లో రాశారండి, రెండో పక్కన ఇంగ్లీష్లో రాశారండి. ఈ పక్షులు ఎక్కడి నుంచి వస్తున్నాయి, ఏ ప్రజాతికి చెందినవన్నీ ఈ బోర్డుల మీద చాలా బాగా వివరంగా రాశారండి. ఇక్కడికి వచ్చేసి వ్యూ పాయింట్ అండి, ఫస్ట్ వ్యూ పాయింట్. ఇందాక మనం చూసిన సెకండ్ వ్యూ పాయింట్ అండి.
చూడండి ఇక్కడ ఒక పక్షి కనిపిస్తుంది చూడండి. మనం బ్లూ కలర్ రెక్కలిప్పి ఉన్న పక్షిని చూసాం కదండి గోడ మీద, ఆ పక్షి అండి. ఇక్కడికి మనకు వచ్చేటప్పుడు బైనార్కులర్ తప్పకుండా తీసుకోవాలి ఫ్రెండ్స్. ఎందుకంటే దూరంగా ఉన్న పక్షులు మనకి కంటికి కనిపించవు కాబట్టి ఈ బైనార్కులర్ ద్వారా మనం చూడొచ్చండి. చూడండి ఇంకా మంచు కమ్మేసే ఉంది. ఇప్పుడు 6:30 అయినా సరే ఇంకా మంచు చూడండి ఎలా ఉంది. నవంబర్ నెల కదండి. మీరు మటుకి ఎప్పుడైనా పక్షులను చూడడానికి వెళ్ళినప్పుడు పక్షుల సంరక్షణ కేంద్రానికి బైనార్కులర్ మటుకి కంపల్సరిగా తీసుకోవాలండి. ఇది మటుకి నోట్ చేసుకోండి. ఈ చుట్టుపక్కల చూడండి సరస్సు ఎంత చక్కగా కనిపిస్తుందో మనకి. ఇక్కడ కూర్చుని బైనార్కులర్తో పక్షులన్నిటిని చూస్తారండి. 4 పక్కల వాటర్ ఉన్నాయండి, నీళ్ళతో ఉంది. మధ్యలో మనం నడవడానికి మాత్రం ఒక చిన్న రోడ్ లాగా వేశారండి. ఇక్కడ బర్త్డే ఫంక్షన్స్ చేసుకుంటారండి. ఫుడ్ ఐటమ్స్ ఏమైనా తెచ్చుకున్నా ఇక్కడ కూర్చుని తింటారండి. ఇది చాలా అంటే చాలా బాగా నచ్చింది ఫ్రెండ్స్ నాకు ఇది. ఇక్కడ ఈ పక్షులు మార్నింగ్ ఆహారం కోసం వేరే ప్రాంతాలకు వెళ్తాయి కదండి. ఈవినింగ్ 5:30కి మళ్ళీ తిరిగి వస్తాయండి. ఈవినింగ్ పూట కాడ బాగా ఇక్కడ జనాలతో కూడి ఉంటుందండి. చాలామంది ఫ్యామిలీతో వచ్చి ఇక్కడ ఎంజాయ్ చేస్తారండి. ఈ పక్షుల కిలకిలలు ఆ సౌండ్లతో చాలా ఎంజాయ్మెంట్గా ఉంటుందండి. ఫ్రెండ్స్ నా ఛానల్ లైక్ చేయండి. ఇలాగే నేను కొన్ని ఈ తమిళనాడులో ఉన్న ప్రాంతాలని వీడియో తీసి పెట్టానండి, అవి కూడా చూడండి. సబ్స్క్రైబ్ చేయకపోతే ఇప్పుడు సబ్స్క్రైబ్ చేయండి. తమిళనాడులో ఉన్న ఇలాంటి ప్రదేశాలని మీకు చూపిస్తానండి. అలాగే నా ఛానల్లో వంటలు కూడా చేస్తానండి. ఈ వంటలు ఇలా లోగ్స్ కూడా చేస్తూ ఉంటానండి. సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేయకపోతే ప్లీజ్. ఇప్పటి వరకు మనం కిందన్న వ్యూ పాయింట్స్ని చూసాం కదండి. ఇది ఇక్కడ పైన వ్యూ పాయింట్ అండి. ఇక్కడ మెట్లు ఉన్నాయండి, పైకెక్కి వెళ్తాము. వెళ్ళి అక్కడ నుంచుని మనం బైనార్కులర్ తీసుకున్నాం కదండి ఫ్రెండ్స్, దాని నుంచి చుట్టుపక్కల ఉన్న పక్షులను చూడడానికి ఎంతో మనకు ఉపయోగకరంగా ఉంటుందండి. ఇక్కడికి వేరే ప్రాంతాల నుంచి వచ్చి ఫొటోస్ తీసుకుని అంతర్జాలంలో పెడతారండి. ఇది మట్టుకి నాకు బాగా నచ్చింది ఫ్రెండ్స్, పైకెక్కి చూడటం పక్షుల్ని. కాకపోతే చుట్టూ పొదలు ఉన్నాయండి పక్షుల కోసం. ఇది చెక్కతో కట్టిన వంతెనండి. ఇది మనం సీతాకోక చిలుకల పార్క్ ఉందండి ఇక్కడ, దాన్ని వెళ్ళడానికి ఇది రూట్ అండి. ఇప్పుడు ఈ వర్షం పడటం వల్ల ఇదంతా మునిగిపోయిందండి, కాబట్టి మనం వేరే రూట్లో వెళ్దామండి. అక్కడ బటర్ఫ్లై చాలా అందంగా ఉంటాయి ఫ్రెండ్స్. ఈ చెక్కతో కట్టిన వంతెన మీద పిల్లలు చాలా బాగా ఆడుకున్నారండి. ఇప్పుడు మనం వేరే రూట్లో సీతాకోక చిలుకల పార్క్ చూడడానికి వెళ్తున్నామండి. ఇక్కడ చిన్నపిల్లలు ఆడుకోవడానికి ఉయ్యాల కూడా ఉందండి. చిన్నపిల్లలు అలాగే లేడీస్ ఉయ్యాల చూస్తే ఎంత హ్యాపీగా ఫీల్ అయ్యి ఒక్కోకుండా అయితే ఉండరు కదండి. ఈ ఉయ్యాల చూడగానే మా పిల్లలైతే ఒక్క నిమిషం కూడా ఉండలేదండి, వెళ్ళిపోయి ఆడుకుంటున్నారు. ఇంకా మనం బటర్ఫ్లై పార్క్ వెళ్దామండి. ఈ బటర్ఫ్లై పార్క్ వెళ్ళడానికి ఇది ఒక రూట్ అండి. మనం ఇప్పుడు బటర్ఫ్లై పార్క్ వెళ్తున్నాం కదండి, ఆ రూట్లో ఇలా పక్షుల్ని చెక్కారండి అందంగా. ఇక్కడ ఫోటో షూట్ చేసుకుంటారండి చాలామంది. వచ్చేసామండి బటర్ఫ్లై పార్క్కి. బటర్ఫ్లై పార్క్ వచ్చేసామండి. ఇక్కడ బటర్ఫ్లైస్ చాలా కలర్ఫుల్గా చాలా కలర్గా ఉన్నాయండి, చాలా బాగుందండి. ఇక్కడ వాటర్ ట్యాంక్ మీద పక్కన కనిపిస్తుంది చూడండి, గోడ మీద బటర్ఫ్లై పెయింటింగ్ కూడా చాలా బాగా వేసారండి. ఇక్కడ రకరకాలైన పువ్వులు కూడా ఉన్నాయండి, పువ్వులు మొక్కలు కూడా ఉన్నాయండి. ఎందుకంటే ఈ బటర్ఫ్లైలు ఈ పువ్వుల మొక్క మీద వాలి వాటిల్ని బటర్ఫ్లైలు వాలడం వల్ల మొక్కల మీద ఆ మొక్కలు పత్తి చెందుతాయండి. బటర్ఫ్లైలు మట్టుకి చాలా సంఖ్యలో ఉన్నాయండి. చూడండి ఇక్కడ గోడ మీద పెయింటింగ్ వేసానన్నారు కదండి, చెప్పాను కదా, చూడండి చాలా బాగా వేశారు కదండి. ఈ బటర్ఫ్లై పార్క్లో పిల్లలకి చాలా ఎంజాయ్మెంట్గా ఉందండి. బటర్ఫ్లైని చూసి చాలా ఎక్కువ అమౌంట్లో బటర్ఫ్లైలు ఉన్నాయి కదండి. ఎప్పుడైనా మీరు కూడా పిల్లల్ని ఇలాంటి ప్రదేశాలకు తీసుకెళ్ళండి, చాలా హ్యాపీగా ఫీల్ అవుతారండి.
ఇక్కడ కొన్ని రకాలైన మొక్కలు ఉన్నాయండి. వాటి పువ్వులు చాలా అందంగా ఉన్నాయండి. వాటిని కూడా పెట్టానండి. మీరు కూడా హ్యాపీగా ఫీల్ అవుతారని. వాటిని కూడా ఒకసారి చూడండి. చాలా అంటే చాలా అందంగా ఉన్నాయండి. ఆ పువ్వులు పూసి ఆ చెట్లు వాటి మీద బటర్ఫ్లై వాలుతుంటే ఇంకాస్త ఆ పువ్వులకు అందం వచ్చిందండి. ఇంకా ఇంటికి బయలుదేరే టైం అయిపోయిందండి. ఇక్కడ ఒక క్యాంటీన్ ఉంది. ఆ క్యాంటీన్లో టీలు, బిస్కెట్లు, చాక్లెట్స్, అలాగే ఐస్ క్రీమ్లు కూడా అమ్ముతారండి. వాటితో పాటు టీ షర్ట్లు కూడా అమ్ముతారు. మనం కూడా ఒక టీ తాగి బయలుదేరదామండి. టీ షర్ట్లు అని చెప్పే కదా ఫ్రెండ్స్, చూడండి పైన టీ షర్ట్లు కనిపిస్తున్నాయి. ఈ టీ షర్ట్ల మీద ఇక్కడికి పక్షులు వస్తాయి అన్నా కదండి, వాటి ఫోటోలతో పెయింటింగ్ వేసారండి. చాలా బాగున్నాయి ఫ్రెండ్స్ ఈ టీ షర్ట్లు. వీడియో అయిపోయిందండి. నేను ఇంకా వెళ్తున్నాను. మీరు కూడా వీడియోల నుంచి వెళ్ళేటప్పుడు సబ్స్క్రైబ్ చేయండి. పార్కింగ్లో నుంచి బండి కూడా తీసుకున్నామండి. మరిన్ని వీడియోలతో మిమ్మల్ని మళ్ళీ కలుస్తానండి. నేను మీ రత్నారావు. బాయ్ బాయ్ ఫ్రెండ్స్.